세탁기 냄새 이 한 컵이면 끝. 세탁기에서 쉰내 난다면 딱 이 한 컵이면 끝입니다. 때 냄새에 곰팡이, 세균까지 싹 사라져요. 준비물은 바로 베이킹소다 한 컵. 세탁기 빈 채로 베이킹소다 한 컵을 통에 넣고 온수 모드로 표준 세탁 돌려주세요. 베이킹소다는 냄새 제거는 물론 세균 곰팡이 억제에도 효과적입니다. 냄새 심할 땐 베이킹소다 플러스 식초 한 컵을 함께 넣으면 탈취 효과가 2배로 한 달에 한 번만 해줘도 세탁기 상태가 완전히 달라집니다. 이 꿀팁 유용하셨다면 좋아요와 구독 꼭 눌러주세요. 꿀노트가 매일 실속 정보 전해드릴게요.